ครับ สบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป.ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทย บ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC นะครับ ทั้งผู้ใหม่และก็ผู้เก่า ขอบคุณขอบมกขอบเจอพี่น้องป้องปายคู่คน ที่แวะมาเป็นกำลังแรงมกกำลังแรงเจอดูยูเซอร์ ผู้ไทยเรนูเนาะพี่น้องเนาะ คือเก่ามื้อนี้ ก็ยังวนเวียนอยู่นำโซนนะครับ โซนพริกเนาะ มื้อนี้เฮามาสวนน้องสาวเนาะ เป็นพริกสีฟ้าเม็ดเล็กหั้นนะ พริกสีฟ้าเม็ดน้อยนะครับ ฮะเด หน่วยมีใหญ่ กำลังเริ่มสุกเนาะ สุกออกสีส้มได้พี่น้องเอ้ย มีแต่แม่นแดงได้ สุกส้มนะฮะ เป็นส้มหั้นนะ ประมาณนี้ ดีๆ ก็ยังวนเวียนอยู่นำโซนพริก โซนเกษตร เพื่อที่จะนำเสนอให้พี่น้อง FC ได้เห็นได้เบิ่งได้ชมว่าการทำมาหากินเนาะ ของพี่น้องบ้านเฮา หลังจากที่เฮ็ดไฮ่ไถนาแล้ว เขาเฮ็ดเพนเหลือ เฮ็ดให้พี่น้องได้เบิ่ง ถ่ายให้พี่น้องได้เห็น เว้าง่ายก็ดี ในการดำรงชีวิตแต่ละครอบครัวเนาะ อยู่บ้านเฮาก็ประมาณนี้พี่น้องเอ้ย เฮ็ดพริก ขายใน ขายเมล็ด เพื่อที่จะส่งต่างประเทศ อันนี้น่าจะส่งอยู่ในประเทศไทยเนาะพี่น้องเนาะ น่าจะเบย พุ้น เอาทางพุ้นมา มีฮอดอันเสียงโฆษณาลาบนกคุ่มได้บาดนี่พี่น้อง เนาะ แต่ว่าสวนเพิ่นปีนี้รู้สึกว่าจะประสบปัญหาได้พี่น้องเอ้ย ปัญหาที่เจอก็คือ นี่เด้ เชื้อราเข้าพี่น้อง เชื้อราเข้าเลยเฮ็ดให้ได้ใช้ยา เฮ็ดให้ใบมันจะกรอบ ลาวเว้าว่าปีนี้เถอะ ย่านมีเป็นอยู่หั้นนะ แนวนี้แหละพี่น้องเอ้ย เกษตรกรเนาะ มันเป็นเพนเลยว่าอ้ายชาย ห่าน โรคไร และก็โรคเชื้อราในดิน มันก็เป็นมะงองมะแงงนี่แหละพี่น้องเอ้ย เออ อันนี้เป็นเจ้าของสวน เพิ่นกำลังทำความสะอาด กวาดคักแท้เด้พี่น้องเอ้ย มีแม่นว่าเฮ็ดถิ่มเฮ็ดปะได้ หญ้าก็เส้นหนึ่งก็มี เบิ่งก่อน ลาวเฮ็ด ปานนั้นก็ยังเป็นอยู่อันเชื้อราในดินนะ มีลงปูนขาวทีแรกแต่ว่าเนาะ เออ มันลง มันเฮาแต่ทีแรกมันก็งานเฮาเลยแหละ โอ้ เนาะ ฮะ ลุ้นไปนำกัน ว่ามันละได้ซ้ำเลิกปีนี้ ละหมานมันเลยมีหมานเนาะพี่น้อง แต่ว่านี่แหละ หน่วยมันก็น้อยๆเด้พี่น้องเอ้ย หน่วยน้อย บ่มีได้ใหญ่ใด มีแม่นว่ามันใหญ่โคโลคิเลคือของอีกสวนของไอ้ต่อยเนาะ สวนไอ้ต่อยมันจะเป็นอีกบริษัทหนึ่ง อันนี้มันเป็นอีกบริษัทหนึ่งที่หน่วยน้อย พริกสีฟ้าน้อย กะขายเมล็ดคือกัน ขายในคือเก่า พี่น้องเอ้ย มีแต่ขายหน่วยได้ ขายแต่ในมัน หรือว่าขายเมล็ดพันธุ์นะครับ กิโลจักบาทปีนี้นาย กิโลจักบาทวะ กิโล 5,200 พี่น้องเอ้ย ก็ถือว่าใช้ได้อยู่ ได้จัก 100 โลนี่ก็พอได้แก่ น้องฮอด 100 โลเพิ่ง เนาะ ลุ้นไปนี่แหละ ได้ฮอด 100 โลสมมุติเอ้ย ฝอนแก่ทรงฝอนอ้อมโพนพู้นแหละ ลาวเอา เนาะอ้าย ได้ 100 โลนี่แก่ทรงฝอนอ้อมโพนเลย ตอนแลงได้กลางคืนหั้นนะ อย่าเฮ้อเพิ่นมาเห็นนำหั้นนะ เนาะ มันก็เป็นเพลอที่เฮาต้องได้ลุ้นเด้อพี่น้องเอ้ย นี่แหละเกษตรกรเนาะ ชีวิตเกษตรกรมันเป็นแบบนี้พี่น้องเอ้ย มันได้ลุ้น ลุ้น แต่ว่าราคาหั้นเขาประกันอยู่แล้ว อันประเภทขายเมล็ดพันธุ์อันนี้นะ เขาการันตีราคามาเฮ้อแล้ว ขอเฮ้อเกษตรกรเฮ็ดได้หั้นนะ เรื่องของเรื่องนะ มีนิยานอันเรื่องอันเขาซื้อนะ เขาซื้อแน่นอน แต่สิ่งที่มันเกิดขึ้น โดยที่เฮาเองก็ไม่รู้ นั่นก็คือโรคภัยที่อยู่ในดินเนาะ มันละหืนมาเลย แล้วเฮาก็ไม่ฮู้จัก แล้วเขามันอยู่ในดิน เฮาก็ไม่ได้ไปมุดอยู่นะฮะเนาะ ปานแท่งไฮโล คือเขาว่าหั่นแหละ เพิ่นไปอยู่ในกระโปะหั่นน่ะนะ ประมาณนี้ เกษตรกรเฮ็ดได้ก็แค่ป้องกันเนาะ ป้องกัน ใส่ทุกสิ่งทุกอย่าง ปูนเคาะปูนขาว เซ่อ คืออันผมไปถ่ายอันสวนไอ้ต่อยนะ ปานนั้นมันก็ยังกุ่มยังเป็นอยู่หั้นนะ เชื้อรา พอมันเฮา เชื้อราเฮาแล้วบาดนี้มันก็เป็นไล่เพลอมีมาเหมิดได้ มันโฮมได้ มันละโฮมมาเหมิดเลยหั้นนะ มันก็เฮ็ดให้เฮาก็ต้องได้หาวิธีแก้ แต่แก้ยากพี่น้องเอ้ย คันเชื้อราได้เฮาเลย เท่าที่ผู้ข้าพอฮู้จักมานะ ส่วนฝั่งทางนี้เป็นตัวผู้เด้พี่น้องเอ้ย เพิ่นจัดการทำลายหรือว่าตัดถิ่มหมดแล้ว คือต้นตัวผู้เนาะ ที่เอาเกสรมาผสม เพื่อที่จะได้สายพันธุ์ที่ตลาดต้องการ นั่นก็คือพริกชี้ฟ้าสุกออกเป็นส้มเม็ดเล็กหั้นนะ สุกส้มนะ แม่นสุกแดงได้ สุกแดงมันก็สิแดงจึ้งครึ่งโลดนะ โอ้ย เพิ่นก็ฮู้จักดอก พ่อใหญ่ดุย ว่าสิว่า แน่คำอีหลีเนาะพี่น้องเนาะ คันสุกแดงมันละเป็นอีกสีหนึ่ง แต่อันนี้หั้นสุกส้ม อันนี้เริ่มแล้ว ตัวสุกแก่แล้วก็มี แต่มันก็เป็นแค่นี้ มันมีได้สุกแดงจึ้งครึ่งได้หั้นนะ ก็ประมาณนี้พี่น้องเอ้ย อันนี้อ้ายชายลาวก็เล็งทำความสะอาดหมดทุกสิ่งทุกอย่างอยู่ในสวนนี้ เว้าง่ายก็หมดมื้อหมดเว็นแหละเนาะ มีแต่ออกไปซิเลย เขาว่า อยู่ในสวนเลยหั้นนะ แต่ละมื้อละเว็น หลังจากที่ผสมเกสรแล้ว กะเซ่อฝุ่นเซ่อปุ๋ย รอว่ามาคิดละสุกมื้อเลย หัวหน้าเพิ่นเฮามาตรวจหรือว่า QC ทางบริษัทเฮามาตรวจแล้วโอเค สุกแล้วได้มาคิดเจ้า พอเก็บ ก็จั่งเก็บได้พี่น้อง ตามมื้อตามเว็นได้ แต่ว่าพริกชนิดนี้เพิ่นละผสมไปเรื่อยๆ มันมีคือพริกอันหน่วยใหญ่ได้เนาะ ผสมไปเรื่อยๆ จนกว่าละพอ ถ้าพริกหน่วยใหญ่ๆ ที่ผมไปถ่ายในสวนไอ้ต่อยนั่นสิโย อันนั้นเพิ่นผสมเป็นมื้อกำหนด เธอต้นหนึ่งได้จักมะ ต้นหนึ่งได้จักหน่วยหั้นนะ อันนี้ไม่ได้กำหนด อันนี้นะ มันหน่วยน้อยเด้จ้ะ ถ้าไปกำหนดเธอต้นละ 20 หน่วย เธอบ่ขี้แตะแหละเกษตรกร เอาละเนาะพี่น้อง สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควรแล้ว ผู้ข้าขอขอบคุณขอมกขอบเจอพี่น้องปองปายคู่คนเนาะ ที่มาเป็นกำลังแรงมกกำลังแรงเจอดูยูเซอร์ผู้ไทยเรนู ขออนุญาตบัดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ คลิปนี้มีเอายาวหน่อยซะเนาะ เอาจัก 8 นาทีกว่าๆ ก็โอเคแล้ว ขอบคุณมากมาย บ๊ายบายครับผม อย่าลืมกดเลิฟกดไลค์เด้อพี่น้องเด้อ เอาวันที่ 15 แล้วพาพี่น้องไปเบิ่งไม้พัสลีตอนกลางเว็น ตอนกลางคืน บอยสิริไซจั่งละถ่ายคลิปปันพี่น้องเบิ่ง สำหรับคลิปนี้ ขอบคุณครับผม